जय जोहार, जय आदिवासी। मैं राजू आज बात करबो आदिवासी समाजटार बारे में। उम्मीद करी ভিডিওটা তোরা সম্পূর্ণ দেখবা। আর সম্পূর্ণ যদি নাই দেখা, তো ভিডিওটা আমি কোনো বুঝ নাই পাবা। আর ভিডিওটা সম্পূর্ণ দেখকে ভিডিওটা বুঝে গেলে আদিবাসী সমাজের কানে বহুত ইম্পর্টেন্ট। তো বেশি দেরি নাই করকে ভিডিওটা আরম্ভ করব। আমার প্রিয় বন্ধু সব, মই নাই জানিলা যে আদিবাসীকে প্রধান তিহার বা উৎসব কোনটা লাগে, কিন্তু মই সচিলা আদিবাসীকে প্রধান তিহার বা উৎসব বিশ্ব আদিবাসী দিবসটা লাগে। মই সচিলা, যদি নাই লাগে তোরা জানাবা, যদি লাগে বা কোনটা লাগে ওটা তোরা জানাবা। তো মই সচিলা বিশ্ব আদিবাসী দিবসটা আদিবাসী প্রধান তিহার লাগে একটা আদিবাসী হিসাবে। আর এটা কেবল ভারতবর্ষ में নয়, পুরা ওয়ার্ল্ড में 9 আগস্ট তারিখে পালন করেলা, 9 আগস্ট বিশ্ব আদিবাসী দিবসটা। আরও যখন 9 আগস্ট তারিখে আদিবাসী দিবসটা গোটেই ওয়ার্ল্ড में মানা যায়, দিবসটা কোনো জাতি বা ধর্মকের ব্যক্তিগত দিবস নাই লাগে, আদিবাসীকেরই দিবস লাগে। যদি আদিবাসী দিবসটা আমাদের আদিবাসীকের লাগে, তবে হলে আদিবাসী দিবসটা সফল করবার কারণে 4 টাকা পয়সা বরঙণি নাই দিই কেনে? যদি আদিবাসী দিবসটা তোর লাগে, মোর লাগে, এ আদিবাসী সমাজটার লাগে, তবে হলে একদিন কাম খটি করে নিজের আদিবাসী দিবসটা সফল করতে নাই খুঁজি কেন? যুগ যুগ ধরে কাম করে থাকি, কাম করে I, কিন্তু আদিবাসী দিবসটা একদিন কাম খটি করে আদিবাসী দিবসটা সফল করতে নাই খুঁজি, নাই পারি। আর আমরা খুদকে বলি আমরা আদিবাসী। একদিন কাম খটি করে আমরা আদিবাসী দিবসটা সফল করতে পারি, তো আমাদের আদিবাসী সমাজটা বহুত আগুয়াই যাবে। তো আদিবাসী দিবসটাই নয়, আদিবাসীকে হার এক কালচারটা আমাদেরকে জিয়া রাখতে লাগবে। চাহে বীর শহীদ বিরসা মুন্ডা দিবস হোক, চাহে বিশ্ব আদিবাসী দিবস হোক, চাহে মে দিবস হোক, या तो फिर আর কুছ, আমাদেরকে হার এক কালচার জিয়া রাখতে লাগবে একটা আদিবাসী হিসাবে। আমি অলপ আগে বলি যে আদিবাসী যে কোনো তেহারের কানে 2-4 টাকা বরঙণি দিতে নাই পারে বা নাই খুঁজে বা আদিবাসী যে কোনো কাম কাজের ক্ষেত্রে জড়িত নাই হলা, কিন্তু হ্যাঁ, প্রত্যেকজন আদিবাসীকে নাই বলেছি। হ্যাঁ, আমি বলেছি কেবল ওগিলাকে যোনগিলাই নাকি আদিবাসী কোনো যিকোনো কাম কাজে জড়িত নাই থাকে, প্লাস আদিবাসী যিকোনো কালচারের হোক বা যিকোনো দিবস পাতা হয়, কিন্তু ওগুলা ক্ষেত্রে 2-4 টাকা আগ নাই বাড়াইলা। আমি কেবল ওগুলা আদমিকে বলছি যোনগিলা আদমি নাকি সমাজটার খাতির 4 টাকা পয়সা একটা বরঙণি দিতে নাই পারে, या तो फिर সমাজটার খাতির একদিন কাম খটি না করতে নাই পারে। এরকম বহুত মানুষ আছে যে আদিবাসী কালচারটা আগুয়াই যাবার কারণে দিনে রাতে মেহনত করে। ওরকম আদমিগুলাকে মোর সে দিল সে সালাম, প্লাস মোদি সে স্যালুট করছি। তো এখন তুই বলতো, বেলেগের আগে নিজেকে কীরকম পরিচয় দিলা যে আমি একজন আদিবাসী লাগি বলকে? বাতগিলা থোড়া কারো আহে, আর আমি বর বেশি বলতে নাই খুঁজছি, কিন্তু লাস্টে একটাই রিকোয়েস্ট করবো যে মোর আদিবাসী ভাই বোন সবকে, যদি হে ভবিষ্যতে আদিবাসী কালচারের কোনো দিবস পাতা হয়, তো সাথ দিবি বলে কে মই আশা রাখছি। কারণ আদিবাসী সমাজটা আগুয়াই যাবার কারণে আদিবাসীগিলা একতা হওয়া বহুতই জরুরি হয়। জয় জোহার, জয় আদিবাসী।